আমির দন খালাস না। হযরত কেবলার থেকে যখন ফটিয়ায় আসলেন, এহন এনে ডেভেলপ অইয়ে, এতে জঙ্গল। এসে হন নি? এতে কি? তা আমির জামান শাহ খালাসোনা বলে উডানত বই বই জিকির গরের। ভক্ত অলে বলে ইবারে মাথাত লইয়েরে নাচের। কারে? আমির জামান শাহ খালাসোনারে মাথাত লইয়েরে কি রে? নাচের। তে তেঁরার বাড়ির ঢাকদি উগ্গা আবুল হোসেন মাস্টর আছিল। শিক্ষিত মানুষ, ইস্কুলত ফড়াইতো। তে ইবা ইস্কুলত যাইবার সমত আতিক্কে চোখ গেইয়ে গই দে আমির জামান শাহর উডানত। তে তো দেখের দে আমির দন খালাসোনা লইয়েরে, মাথাত লইয়েরে ভক্ত অলে। হেসে হন নি? উইবা তো মাস্টর। ইবা হদে, দেইক্কো নি ওডা, ফঅল অলরে ফঅলে ফাইয়ে। ফঅল অলরে, হনে হদ্দে, আবুল হোসেন মাস্টর, যাদ্দে হডে? ইস্কুলত, ইন্দি চোখ গেইয়ে দে এরি ভান্ডার উজু রাস্তা ইবাদি। চা হদে হুন কেন গরের। হুন কেন গরের চা। এ কেন গরের চা হদ্দে আমির দন খালাসোনার চোখ গেইয়ে গই দে মাস্টরর মিক্কে। হে ফুতে তো হদে সই ন ফাইল্লো। ইতে মাস্টরি গরি আঁরে খাই ফেলার দে না। ইতে ইস্কুলত যাদ্দে ইক্কে চোখ দি ফেলাইল। দিয়ে দিয়ে খুশি এ ন অইবো। আঁরে মাথাত লইলে ইতে খুশি, বেখুশি অই গেল গই। ওই মাস্টর গিয়া, আমির জামান শাহ হতা মজবুত আছিল। তুই নারাজ অইয়িস দে না, আঁর আশেকে আঁরে মাথাত লই ঘুরার দে, তুই গোস্সা অইয়িস দে না, তোত্তে বেজার লাইল দে না, তোত্তে হিংসা লাইল দে না, তোর বিচার অইবো। এইসো। আমির দন খালাসোনা হদে তোর কি অইবো? বিচার অইবো। কি বিচার অইবো? কি হইলো? আমির দন খালাসোনা অইবো, তোর মাস্টরে বুঝি ন ফারিবি, ইস্কুলত গেইয়ে গই। এক সাপ্তা যাইতে ন ফাইতো ভাই, মাস্টরর চঅরি গেইয়ে গই। আবুল হোসেন মাস্টরর কি গেইয়ে গই? চঅরি যেত্তে গেইয়ে গই। এনে মানুষ চাকরিত যতন তা এত অনে বউ ফোয়া দাম দে। চঅরি যেদিন গেইয়ে গই, এদিন এদে বউ দে দিবে হাল চোয়ার। বউ মাস্টররে হদ্দে, চঅরিও হারাই ফেলাইলে, যিন্দি যা যিন্দি মাস্টরি গরর, এডে আর কি দিবি? হদ্দে জবিনত গোঁরগুন অইলে কেনে ফেলাই দিয়েইও না। গরুর গোবরগুন হডে ফেলাই দিয়েইও। এডে তো মতার কা বই লইয়স। তো মাস্টরর গির গেও গোঁরর লাইবে হডে? একবার আইস্যে দে আইস্যে, আমির দন খালাসোনার ঢাকদি যাদ্দে। আমির জামান শাহ হদে, ওয়ালাকাদ কাররামনা বনি আদম। আল্লাহ জগতর শ্রেষ্ঠ জাত অইলদে ইবা আদম জাত। আদম জাত অলে আঁরে মাথাত লই নাইস্যে দে, তোত্তে বেজার লাইগ্যে দে, তোর মাথাত লই দেউম কি? আর হনোদিন ইক্কে চোখ ন ফাই, চোখ ন ফাইস, বুঝিত চাইলে বুঝিবি, আর ন বুঝিলে আঁই ঠ্যাং ধরি মাফ চাই ফেলাইস, নইলে জীবন এইলে গোঁর টাইনতে টাইনতে তো যাইবি গই। ওলি আল্লাহ, ওলি আল্লাহর অবদান অস্বীকার করার মতো কোনো সুযোগ নাই। এই ফিত্তেরাজ খাজা গরিবে নওয়াজের সাথে কত যে বেয়াদবি করলো, কিন্তু ফিত্তেরাজের অস্তিত্ব, খাজা গরিবে নওয়াজ রাদিয়াল্লাহু তাআলা আনহুর অস্তিত্ব কিয়ামত পর্যন্ত থাকবে, থাকবে, থাকবে। বাবা শাহজালাল রহমতুল্লাহ আলাইহি কত কষ্ট দিল গৌড়ে গোবিন্দ, ঠিক নে? কিন্তু গৌড়ে গোবিন্দর অস্তিত্ব নাই। বাবা শাহজালাল কিয়ামত পর্যন্ত থাকবে, আশেকে রসুলেরা সেখানে যেতে। সুবহানাল্লাহ কও না। ইজ্জত, অলি আল্লাহকে ইজ্জত করবেন, তলায় তলায় দাম, তলায় তলায় সম্মান, তলায় তলায় ইজ্জত। ঠিক না? বড় করে কও না।